วัดหนานจ๊างเป๋นโบราณสถานขนาดใหญ่ ประกอบด้วยอาคารจ๋ำนวน 13 หลัง ครอบคลุมพื้นที่ 13 ไร่ สวยงามมากครับ นี่สาธุ นี่วัดเจดีย์เอียงเน่อ วัดเจดีย์เอียง งามเน่อ นี่งาม ลึกขนาดเลย โอ้ งามแต๊งามว่าเนี่ย แต่ละปี๋บ้านเฮาก็ยังมีอะหยังหื้อดูมากมาย มีอะหยังหื้อแอ่วมากมายนะครับ แต่ละปี๋ครับ เอา อันนี้บ่เกยมาก่อเตื้อเน่อ ได้ ครับผม แล้วนี่ก็คือวัดธาตุขาวนะครับ เป๋นแหมวัดนึ่งนะครับ นี่ก็มัคคุเทศก์เปิ้นก็บอกว่าพระองค์ใหญ่นะครับ เปิ้นก็ได้บูรณะขึ้นมาใหม่ครับผม ต๋ามตี้เปิ้นเจอก็คือมีตั๋วครับ ครับ มีตั๋ว มีแขน มีมือครับ ครับ แล้วก็เปิ้นได้บูรณะขึ้นมาใหม่ครับผม องค์นี้เปิ้นบอกว่าศักดิ์สิทธิ์ตั๊กแก่ครับ ถ้าใผได้ผ่านไปผ่านมาก็มาสักการะบูชาได้ครับผม ครับผม และนี่ก็เป๋นเจดีย์ วัดเจดีย์เหลี่ยมครับ นี่ก็เป๋นจุดสุดท้ายนะครับ ตี้นำมาหื้อเอฟซีนะครับ ได้ชมกั๋นนะครับ นี่คือวัดเจดีย์เหลี่ยม ศิลปะนี่จะออกไปทางของพม่านะครับ ศิลปะนะครับ เป๋นเหลี่ยมนะครับ แล้วก็มีพระพุทธรูปนะครับ ประจ๋ำอยู่ทุกทิศนะครับ ครับ ลองชมดูครับ หาชมได้ยากนะครับ ศิลปะแบบผสมผสานล้านนานะครับ แล้วก็ยังมีร้านค้านะครับ จำหน่ายนะครับ ของฝากนะครับ นี่ครับ ก็จะมีมุมของร้านค้านะครับ เล็กๆ นะครับ ก็สามารถอุดหนุนซื้อกั๋นได้ครับ ครับผม นี่ผมก็จะพามาดูนะครับ ร้านขายของฝาก จำหน่ายของฝากครับ สำหรับท่านที่มาชมนะครับ โบราณสถานเวียงกุมกามนะครับ จุดนี้เป๋นจุดสุดท้ายนะครับ สำหรับตี้มัคคุเทศก์เปิ้นปาแอ่วปาดูนะครับ นี่ผมก็จะมาอุดหนุนนะครับ อ๋อ เฮียครับ นี่เอาใบนี้ก็ได้ครับ ใบเท่าไหร่ครับ 100 บาท ใบละ 100 บาทครับผม โอเคครับ ครับผม ขอบคุณครับ บ๊ายบายโดย ปิ๊กคนเดียวเนอะ บ่าเดี่ยวนี้ก็จบทริปแล้วนะ ก๋านนำเที่ยว เดี๋ยวผมขอลุงชัยถามคนขับม้าหื้อผมกำ ผมจะเหมาไปกรุงเทพฯ เนี่ย เปิ้นกึ๊ดเต้าใด คิงก็ไปถามเปิ้นคนเดียวก่ะ บ่ถาม ป้าคิงเมีย บ่ใจ้ ไอ้คิงใจ๊หาเปิ้น ใจ๊หาไปถามเปิ้นอะหยัง อ้าว คิงถามเปิ้นคนเดียว โอ้ ลุงชัยเป๋นคนดัง เฮา เออ ห้ามบ่ดัง เฮาก็จะได้ราคาตี้ถูก เฮาก็จะได้ราคาตี้ถูก ห้ามบ่ดัง เฮานั่งก้อยไปอะ อู้กั๋นไป มันเถิงเมื่อใดจ้างมัน มันได้บรรยากาศ ก็นั่นแหละคิง ก็ถามเปิ้นกำกะ แล้วแต่คิง ไปกรุงเทพฯ ถามเปิ้น เอิ้นถาม เปิ้นถาม แต่ บ่ต้องถาม แต่อี้ก็โขด โขดผมนี่หยัง ผมก็อู้จักดีอะ ถามเลย